안녕하세요. 바르실레의 모닥불 토크에 오신 여러분 진심으로 환영합니다. 지금 여러분의 시간은 몇 시쯤 흐르고 있나요? 일과를 다 마치고 잠자리 들기 전 조용히 뉴스레터를 열어보시는 분도 계실 테고, 분주한 아침을 시작하며 짧은 짬을 내어 귀를 기울여 주시는 분도 계시겠죠. 버스 안에서 혹은 운전대를 잡고서 아니면 조금은 버거운 상황 속에서 잠시 숨을 고르기 위해 이 라디오를 켰을지도 모르겠습니다. 시간과 장소는 제각각이지만 우리 마음은 다 같을 거라 생각합니다. 어제보다 조금 더 행복해지고 싶은 마음. 오늘 하루를 조금 더 의미 있게 살고 싶은 마음. 이 시간이 여러분의 그 간절한 마음을 다독여주고 잃어버린 영혼을 다시 회복하는 작은 쉼터가 되었으면 좋겠습니다. 오늘 소개해드릴 곡은 선우정아의 도망가자입니다. 사실 저는 이분을 잘 알지는 못합니다. 몇 번 노래를 찾아보고 화면으로 뵌 적은 있는데 재즈풍의 노래를 하시는 참 독특하고 매력적인 분이더라고요. 그 주류의 문법하고는 좀 다르지만 그 목소리에는 사람의 마음을 편안하게 감싸지는 묘한 힘이 있었습니다. 이번 주 여러분께 들려드릴 곡을 찾기 위해 여러 위로의 플레이리스트를 뒤적거리다가 이 노래 제목에 마음이 툭 걸렸어요. 가사를 가만히 읽어 내려가는데 자꾸만 누군가의 얼굴이 떠오르더라고요. 여러분도 한번 가사의 일부를 들어보시겠어요? 도망가자. 어디든 가야 할 것만 같아. 넌 금방이라도 울 것 같아. 괜찮아. 걱정은 잠시 내려놓고 가볍게 짐을 챙기자. 실컷 웃고 다시 돌아오자. 거기서는 아무 생각 말자. 너랑 있을게. 이 가사를 읽어가면서 저는 동지들이 생각이 났어요. 예전부터 저와 함께 했던, 특별히 회복의 길을 걸어갔던 동지들. 이게 돌아보면 그분들은 제게 바라는 것 하나 없이 그저 본인의 회복을 위해, 또 저를 위해 말을 걸어 주었습니다. 제 이야기를 묵묵히 들어주었고요. 제 삶에 진심 어린 관심을 가져주었습니다. 이제는 연세가 드셔서 치매를 앓고 계신 분도 있어요. 소식이 끊겨서 어디에 계신지 알지 못하는 분도 있습니다. 외국으로 떠나가신 분들도 계시고요. 그분들이 제게 건넸던 마음이 딱 이 노래 같았어요. 너 지금 금방이라도 울 것 같아. 걱정 말고 일단 나랑 가자. 실컷 웃고 오자. 기억납니다. 회복 모임 마치고 함께 우동 한 그릇 사 먹으며 강변을 걷던 그 밤입니다. 그때 저는 참 제정신이 아니어서 앞뒤 안 맞는 이야기를 많이 했어요. 근데 그 선배들은 답답했을 법도 한데 그저 묵묵히 곁을 지켜주며 함께 걸어갔습니다. 여러분에게도 그런 분이 계시지요? 우리를 다독여주고 가이드해 주었던 그 소중한 얼굴들을 오늘 이 노래와 함께 떠올려 보셨으면 합니다. 또한 지금 제 곁에서 함께 걷고 있는 현재 동지들도 떠오르더라고요. 가족은 물론이고 최근에는 단순히 중독 파트가 아니더라도 기관에서 만나 진지한 삶의 고민을 나누는 이들에게도 깊은 동지애를 느껴요. 이분도 함께 걷고 있는 동지구나. 마지막으로 저에게 가장 큰 위로가 되는 한 존재가 있는데요.
제가 믿는 하나님입니다. 저에게는 하나님이 매일 아침 이렇게 말을 걸어 오시는 것 같아요. 너의 얼굴 위에 빛이 스며들 때까지 가보자. 나랑. 제 방 한구석 요가 매트 끝에 작은 방석과 담요 하나가 놓여 있습니다. 엉덩이를 벽에 딱 바싹 붙이고 등을 꼿꼿이 펴면 굽어있던 허리가 활자처럼 펴져서 마음도 함께 정돈이 됩니다. 그곳에서 보내는 1시간 남짓의 시간. 제가 사랑하는 신을 만나 가장 깊은 힐링을 얻는 시간입니다. 여러분에게도 그런 존재 혹은 그런 장소가 있으시나요? 오늘 이 노래를 들으면서 한번 생각해보는 시간 가지면 좋을 것 같습니다. 지금 나에게 누가 말을 걸어오고 있는지, 나는 지금 누구와 걷고 있는지, 그리고 혹시 내 주변에 금방이라도 울 것 같은 얼굴을 한 누군가에게 내가 먼저 같이 가자고 손을 내밀어 줄 순 없는지 말입니다. 선우정아가 부릅니다. 도망가자. 도망가자. 어디든 가야 할 것만 같아. 넌 금방이라도 올 것 같아. 괜찮아. 우리 가자. 걱정은 잠시 내려놓고 대신 가볍게 짐을 챙기자. 실컷 웃고 다시 돌아오자. 거기서는 우리 아무 생각 말자. 너랑 있을게. 이렇게 손 내밀면 내가 잡을게. 있을까 두려울 게. 어디를 간다 해도 우린 서로를 꼭 붙잡고 있으니. 너라서 나는 충분해. 나를 봐. 눈 맞춰줄래. 너의 얼굴 위에 빛이 스며들 때까지 가보자. 지금 나랑 도망가자. 멀리 안 가도 괜찮을 거야. 너와 함께라면 난 다 좋아. 너의 맘이 변할 수 있는 곳, 그게 어디든지 얘기해줘. 너랑 있을게. 이렇게 손
노래 어떠셨나요? 누군가 내 등을 토닥거리며 말을 걸어오는 것 같은 기분 받지 않으셨나요? 이제 또 한 주가 시작됩니다. 뉴스레터 정기 구독자가 어느덧 500분이 넘었네요. 그 중에서 정말 마음을 다해 읽어주시는 50명 남짓한 분들이 계신데 진짜 동지 같은 느낌 더욱 같습니다. 여러분과 마음의 정이 쌓여가는 것 같아 든든합니다. 이번 한 주도 안전하게 맑은 정신으로 보내시길 바랍니다. 지금까지 당신의 회복 동지 바르실레였습니다.